హాయ్, మా పాప గోరింటాకు పెట్టాను, చూడండి ఎలా పెట్టాను. నాకు సరిగ్గా రాదు గోరింటాకు పెట్టడం. నాకు వచ్చినట్టు ఇలా పిచ్చి పిచ్చిగా గీతలు గీసేసాను. వెనక వైపు కూడా ఇలాగే డిజైన్లు వేసేసాను. మా అమ్మాయికి గోరింటాకు పెట్టుకోవడానికి సమయం సందర్భం ఏం అక్కర్లేదండి. ఆవిడకి పెట్టుకోవాలనిపించిందంటే వాళ్ళ డాడీని కానీ వాళ్ళ అన్నయ్యని కానీ తెమ్మని అడిగిద్ది. వాళ్ళు తెచ్చిన వెంటనే నన్ను జంపు పెట్టమని నాకు వచ్చినట్టు ఇలా గీతలు గీసేసాను. కాళ్ళకు కూడా పెట్టమంటుంది, కాళ్ళకి పెట్టాను. అవి కూడా పిచ్చి పిచ్చి గీతలే గీసాను. నాకు సరిగ్గా రాదు పెట్టడం. సైడ్లో ఒక పేరు ఉంది కదా, ఆ పేరేంటో చూసి కామెంట్ చేయండి. అది మా పాప పేరు. నాకు వచ్చినట్టు ఇలా డిజైన్లు వేసేసుకున్నాను, చూసేయండి. పోలీస్ స్టేషన్కి వెళ్ళి పర్సన్ తెలిసినందుకు లేట్ అయిందని నువ్వు నాతో చెప్పుండొచ్చు కదా. నీకు పొగడ్తలు నచ్చవు, అందుకే చెప్పలేదు అనుకుంటాను. కానీ నిన్ను మెచ్చుకోకుండా ఉండలేదు. అందరూ నోట్ కోసం క్లాప్ చేయండి. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. బాయ్.